그러면 정국이 코 곤다이? 자, 지금 풀자. 정국이 장난 아니지. 근데 나 정국이 코 뭔가 그 내성, 야, 요즘 정국이가 나보다 세. 내성이 생겼어, 정국이 코는. 성우 요새 쎄. 아! 이렇게 하면서. 정국이 코 할 때 이래서 이거 안 돼요? 이거 안 돼요? 이게 설명서가 없네. 아, 남준이 진짜 많이 괜찮았어. 해보고 싶은데. 남자야 와 화난다 와 정국이 그냥 그 정도라고? 너가 요즘 좀 심해졌긴 했더라.